ขอ น้อมนมัสการ เอาไว้ต่อ บ่เอา เพิ่นเรียกว่าเว้าก่อน แต่ว่าเรื่องเว้าก่อน เรื่องไปเว้า เดี๋ยวคันน้องเขาได้อันทักทายก่อนเนาะ เอาไมค์แม่ เอาไมค์แม่ บ่เป็นหยัง เอา ขอถวายความเคารพพ่อแม่ครูอาจารย์ทุกท่านทุกคนทุกอาจทุกองค์ที่กำลังติดตาม ขอเจริญพรโยมพ่อโยมแม่พี่ๆทุกท่านทุกคน บ่ว่าสิอยู่เหนืออยู่ใต้ อยู่ไทย อยู่ลาว อยู่อีสาน อยู่ภาคเหนือภาคใต้ก็ขอเจริญพร อยู่ต่างประเทศ อยู่นอกโลกก็ตามเนาะ มีนอกโลก โยมพ่อโยมแม่ ตอนนี้นะอยู่หลวงพระบาง เดี๋ยวสิขอ ส่วนคนข้างๆ โยมพ่อโยมแม่คิดว่าแม่นผู้ใดล่ะ โอ้ หลวงพี่อุดเนาะ แนะนำตัวก่อนขนาด นิมนต์ขนาด หลวงพี่อุด หลวงพี่อุด แนะนำตัวบ่ แนะนำตัว ทักทาย ไม่ออกญาติโยม ขอนอบน้อมนมัสการพระเถรานุเถระ พ่อแม่ครูบาอาจารย์ทุกอาจทุกองค์ ขอเจริญศีลเจริญธรรม ผู้ใฝ่ศีลใฝ่ธรรม ฆราวาสญาติโยม อาตมาภาพหรือว่าข้าน้อย ก็เป็นชื่อมี มีนามว่า ชื่อเสียงเรียงนามว่าเป็นพระอุด อุตตโร ถ้าเอิ้นชื่อแบบง่ายๆ ย่อๆ เนาะ ก็จะแม่นพระอุด หลวงพี่อุด แม่น หลวงพี่อุด มื้อนี้เฮาจะมาสนทนาเกี่ยวกับเรื่องหยังขะหน่อย มื้อนี้เหรอ เฮาสิเว้า แม่น เกี่ยวกับ หรือว่าจะเป็นการสนทนากันแบบ ตัว เสวนาแบบอันนั้นเลยบ่ คล้ายๆ ว่าเสวนาธรรม เสวนาธรรมหรือว่าจะเสวนาแบบใด เสวนาธรรมแบบตามชีวิตประจำวันนะครับเฮา อ๋อ แบบการอยู่การใช้ชีวิตเนาะ อยู่ในฆราวาส อยู่ในอัน เอา คฤหาสน์เฮาเนาะ เอาเว้าภายในวัดหรือว่าภายในเกี่ยวกับบรรพชิตนี่นะครับ บรรพชิต บรรพชิตนี่คือพระสงฆ์นี่นะ ว่าการเป็นอยู่เป็นจั่งใดขะหน่อย กะมื้อนี้กะถือโอกาสเนาะ ให้พ่อแม่ หลวงพี่จะเดินทาง ก่อนจะเดินทางกลับไปยามพ่อยามแม่อยู่บ้านนั่นแหละ กะถือโอกาสอัดคลิป ถ่ายคลิปสนทนา คุยกับพระเพื่อนว่า เป็นจั่งใดวะชีวิตนี่ เดี๋ยวขะน้อยเนาะ หลวงพี่จะถามว่า ใช้คำว่าถาม คำว่าชีวิตพระนี่มันแม่นหยังขะน้อย คำถามนี่อาจจะเบิ่งว่าธรรมดาเด้ แต่ว่ามันมีหลายความหมาย เพราะหยังไง คำว่าชีวิตพระนี่มันแม่นหยังนะ ในมุมมองหรือว่า ที่หลวงพี่อุดเพิ่นเข้าใจหรือว่า ที่เพิ่นเคยดำรงดำเนินชีวิตมา ตั้งแต่บวชใหม่ๆ จนฮอดตอนนี้ มันแม่นหยัง การบวชเป็นพระนี่นะ แล้วก็ชีวิตพระนี่แม่นหยังครับ ก็ก่อนอื่นก็ต้องคิด ตอบว่า ชีวิตของเฮานี่ เกิดมาวนเวียนอยู่ในวัฏสงสาร ทุกสิ่งทุกสรรพสัตว์เนาะ บ่ว่าจะเป็นสัตว์เดรัจฉาน หรือว่าเป็นมนุษย์ อมนุษย์ก็ดี เกิดมา มีชีวิต มีหัวใจ มีเลือด มีเนื้อ จึงว่าแม่นชีวิต ถ้าเคลื่อนที่บ่ได้ หายใจบ่ออก หมายความว่าบ่มีชีวิต ฉะนั้นในเมื่อเฮาเคลื่อนตัวได้แล้ว เฮาก็จะใช้ชีวิตแบบอย่างถูกต้อง ถูกต้องแบบใด ก็คือ เฮาเกิดมาในยุคนี้ มีพระพุทธเจ้า เพิ่นได้แสดงตรัสไว้ว่าแล้ว เพิ่นได้กระทำไว้ดีแล้ว สอนไว้ดีแล้ว ก็คือเฮาที่ได้มาบวช คือการบวชเพิ่นถามเนาะ เฮาได้มาบวช เฮาก็จะได้ศึกษาตามฮอยพระธรรมพระศาสดา ตามฮอยเพิ่น คำสอนของเพิ่นนี่เพิ่นสอนหยังแด่ เพิ่นเว้าแนวใด เพิ่นไปไส บ่อนอยู่บ่อนเกิด บ่อนอาศัย การใช้ชีวิตประจำวัน การประพฤติปฏิบัติของพระพุทธเจ้า ในเมื่อเฮาปึ๊บ จากเป็นญาติโยม ฆราวาสนะทุกคน เฮามาใส่ผ้าเหลืองแล้ว คนนบคนไหว้ เฮาก็ต้องควรปฏิบัติตามฮอยพระศาสดา แต่ว่าเฮาอาจจะเฮ็ดบ่ได้เต็มร้อยเหมือนพระพุทธเจ้า บ่มีผู้ใดจะเฮ็ดเหมือนพระพุทธเจ้าได้ ได้ครับ บ่เต็มร้อย แต่ว่าเฮาจะต้องมีคำว่าพยายามเฮ็ดให้ดีที่สุดเท่าที่เฮาเฮ็ดได้ แล้ว ก็เปรียบเหมือนกับ เปรียบเหมือนกับ พระเฮานี่เป็นหลักๆ เลยแม่น การประพฤติปฏิบัติ ปฏิบัติธรรม ฝึกวัตรปฏิบัติธรรม ซอกความรู้ ซอกธรรมะ โพดญาติโพดโยม ผู้อุปถัมภ์ค้ำชู แล้วบัดนี้ พระกับบ้าน หรือว่าพระกับญาติโยมนี่จะเหมือนกับ อุปมาเปรียบเหมือนกับกกกล้วย อันนี้มันกกกล้วย อันนี้มันไม้ที่ค้ำกกกล้วย มันจะเป็นแบบนี้ ถ้าว่าไม้นี่บ่ดี ไม้นี่มัน หัก แก่นในบ่ดีเนาะ แก่นในบ่ดีนี่ ไม้โดกบ่ เออ ไม้โดก ไม้หัก กกกล้วยจะเป็นอะไร จะล้มแม่นบ่ แล้วบัดนี้ญาติโยมเฮาก็เช่นกัน เอาศีลเอาธรรมนี่ใส่ ใส่แล้วเฮ็ดอะไร คือการอุปถัมภ์อุปัฏฐาก ทำวัตรจำศีล รักษาศีล มีศีลแล้วจะเป็นคนแบบใด เป็นคนที่มักเข้าวัดเข้าวา ฟังศีล ฟังธรรม ฟังเทศน์ ฟังคำสั่งสอนของครูบาอาจารย์ บ่มีแล้วยุคนี้ จะมีพุทธเจ้ามาสอนเฮา เฮาจะเห็นพุทธเจ้าบ่มีแล้ว อาจจะมีแต่สมณะของเพิ่น ก็คือเป็นพระเป็นสงฆ์นี่แหละ เป็นลูกของพระพุทธเจ้า จะบ่มีพุทธเจ้าจะมาให้เฮาเห็นแล้ว ฉะนั้นเฮาเป็นผู้ที่จะสืบทอดพุทธศาสนา ญาติโยมเป็นผู้ที่จะอุปถัมภ์ค้ำชู ฉะนั้นให้มีในความสามัคคี สมัคคานัง ตโป เพิ่นว่า ให้สามัคคีกัน เปรียบกับกกกล้วยกับไม้ค้ำกล้วย ค้ำกันอยู่แบบนี้ ถึงว่าจะเน่าจะตายก็อย่า เป็นเหมือนสังขารของเฮา อันจะเน่าจะตาย เฮาจะแก่จะเฒ่าก็อย่า เฮาจะดำจะแลก็อย่า แต่จิตใจเนื้อในของเฮาให้มันแข็ง เปรียบเหมือนกับไม้ที่มีแก่นแข็ง มาค้ำกกกล้วยนี่บ่ให้มันล้ม ถ้าว่าเฮาค้ำบ่แน่นนะ เป็นอะไร ล้ม หัก มันบ่กกกล้วย แล้วบัดนี้ วัดวาเฮาก็เช่นกัน ถ้าญาติโยมอุปถัมภ์ค้ำชูบ่ดี ค้ำชูบ่เพียงพอ บ่เข้าวัด บ่เข้าวา บ่ฟังเทศน์ บ่ฟังธรรม บ่เฮ็ดตามตัวเองเป็นชาวพุทธ บางทีพระสงฆ์เพิ่นก็อยู่บ่ได้เด้โยม เพิ่นก็อยู่บ่ได้บางทีเนาะ อันนี้เป็นของการ ความคิดของอาตมาหรือว่าข้าน้อยเนาะ มุมนี้ แล้วเพิ่นคิดแนวใดเนาะข้าน้อย คำว่าชีวิตพระเนาะ เดี๋ยวข้าน้อยขอสรุปว่า ที่หลวงพี่เพิ่นอธิบายนี่ เพิ่นก็ว่าก่อนที่จะมาบวชเนาะ ประมาณว่าเฮาก็เป็นคนทั่วไป คนธรรมดาเนี่ย บ่ได้เข้าวัดก็เข้าอยู่ แต่ว่าคล้ายคำว่าก็บ่ได้ตั้งใจรักษาศีลปานใดนะ ก็ชีวิตทางโลกมันบ่ขนาด ก็มีแต่ ถามว่าจริง หมายถึงบ่ได้ตั้งใจรักษาศีลห้านะ บางมื้อเฮาก็อาจจะมีไปซอกนู่นซอกนี่ก็ว่าไปเนาะ ชีวิตแบบบ้านนอกเนาะ ในเมื่อว่ามาบวชเป็นพระปุ๊บบัดนี้นะ มาบวชแล้วก็เฮาก็สิได้ฮู้ว่า ได้ฮู้หยัง หนึ่ง ได้ฮู้คำสอน ซึ่งเป็นพระ ได้ฮู้คำสอนของพระพุทธเจ้า ได้อยู่ใกล้พ่อแม่ครูบาอาจารย์ ได้ประพฤติวัตรปฏิบัติธรรม ได้รับใช้พ่อแม่ครูบาอาจารย์ อันดับสองนี่เนาะ สามมาเลยก็ โอ้ย มีแต่เรียนหนังสือสูตรเลยครับเนาะ เรียนสูตร เรียนเทศน์ก็ว่ากันไป ก็อันหลักๆนี่ก็หลังจากเรียนสูตรแล้วก็สิมีเกี่ยวกับ เรียนเกี่ยวกับประวัติพระพุทธเจ้าครับเนาะ เรียนรู้ว่าชีวิตในพระพุทธเจ้าที่เฮานั้นแนะนำเป็นลูกเนาะ ก็สามารถเป็นลูกเพิ่น คือเพิ่นว่านะ สำหรับลูกเพิ่นเนี่ย เฮาก็ต้องศึกษา หมายถึงบ่แม่นสิใช้คำว่าเฮาต้องฮู้ว่าพระพุทธเจ้านี่ประสูติ ตรัสรู้นิพพานนะ มื้อใด ความหมายนะ ก็คือเอาย่อๆเนาะ เข้าใจง่าย สำหรับหลวงพี่คิดว่า คือเฮามาเล่าให้โยมฟังเนาะ แล้วก็อธิบายให้ฟังเนี่ย คำว่าพระอันนี้ ในที่นี้ก็คือ พระก็คือ ใช้คำว่า เฮาแม่นพระ บ่แม่นพระอริยะเด้ขนาด เฮาเป็นพระปุถุชน เข้าใจบ่ ขนาด พระที่ยังต้องเรียนรู้นะขนาด ยังต้องศึกษา ยังต้อง คือเฮายังต้องเรียนรู้ ยังต้องฟังให้หลายจังซี้นะครับ เฮาเป็นพระปุถุชน บ่เป็นพระอริยชน บ่เป็นพระอริยะแบบที่จะ หมายถึงจะบอกถึงขนาดตัดกิเลสได้นะ ยังมีความยากอยู่นะครับ เป็นพระปุถุชนอยู่ ก็ใช้ชีวิตอยู่วัดนี่บ่ธรรมดาเด้ ญาติโยม พ่อโยมแม่ ใช้ชีวิตอยู่วัดนี่ มันบ่คือ มันมีกฎมีเกณฑ์เนาะ กติกา บ่แม่นว่าสิ ห้อย สิไปโลกไปเที่ยวก็บ่ได้กลางค่ำกลางคืนเนาะ แม่นบ่ครับ ก็ตามที่หลายคนก็น่าจะฮู้เนาะ โยมพ่อโยมแม่ น่าจะฮู้แล้วเนาะ ก็เล่าให้ฟังเนาะ เล่าให้ฟัง บ่ต้องซีเรียส บ่ครับ เฮ้ย จะไปไสล่ะ บรรทม อ๋อ หลวงพี่เป็นบรรทมเนาะ การที่อันชีวิต การที่อันคนเฮานี่จะมีชีวิตที่ดี ต้องเฮ็ดจั่งใดขนาด แบบสำหรับญาติโยมนะ ชีวิตที่ดี ใช่ อยู่อย่างพอเพียง อยู่อย่างพอเพียงคือบ่ต้องทะเยอทะยานตามหาที่มันอยู่ใกล้ๆ ใกล้ๆ ก็คือว่าอยู่ใกล้เฮาที่สุดแหละ ก็คือความบ่อยู่ใกล้ดอก เป็นความคิดของเฮานี่ คิดใหญ่ๆ เป็นหยังจึงว่าคิดใหญ่ แต่ว่าเฮาบ่มีความสามารถ เฮาคิดใหญ่ คิดใหญ่ โอ้ อยากเป็นผู้ อ๋อ ความ ขับรถ ยาก ขับ เนาะ นั่นนะ เออ สมมุติอันนี้นะ สมมุติ อุปมา อุปมา อยากได้ อยากมี อยากฮั่ง แต่ว่าเฮาบ่มีความสามารถ มันก็บ่ได้ สิ่งที่เฮาต้องการ แล้วเฮ็ดจั่งใดล่ะ เป็นหยังจึงว่าให้อยู่อย่างพอเพียง อยู่อย่างสม่ำเสมอ จึงจะบ่เป็นทุกข์ ก็คือบ่ต้องดิ้นรนหาหลาย เฮามีส่ำใดใช้ไปส่ำนั้น เพราะว่าทุกสิ่งทุกอย่างมันอยู่ในกฎของกรรม กรรมนี่เป็นสิ่งที่เฮากระทำมาเอง เฮากระทำไว้แบบใดในชาติก่อน เฮาก็ได้แบบนั้นมา เกิดมาชดใช้ในชาตินี้ เฮาเกิดมาชาตินี้แล้วบ่แม่นว่าเฮาจะดีใด จะมีบุญใด เฮาก็มาใช้กรรมคือกัน พระพุทธเจ้าเพิ่นก็สอนว่าแต่เรื่องทุกข์ เฮาเกิดมาเพื่อดับทุกข์ แม่นบ่ แล้วบัดนี้เฮาจะดับแบบใด คือการจะบ่สร้าง บ่แสวงหา จะบ่สร้างกรรมอีกต่อไป อ๋อ แสดงว่าบ่ต้องสร้างกรรมให้ เออ บ่ กรรมมันมีสองกรรมนี่ขนาด เออ กรรมดีกรรมชั่วเนาะ แต่ว่าอันใดที่มันดีเฮาก็เฮ็ด อันใดที่บ่ดีเฮาก็บ่เฮ็ด เป็นหยังจั่งว่านั้น แล้วเฮาจะแยกเบิ่งแบบใดว่าจะเห็นว่าอันใดมันกรรมดี อันใดมันกรรมชั่ว ก็คือว่า กรรมดีเนาะ กรรมดีคือเฮาเฮ็ด เฮาเฮ็ดแล้วมันจะบ่มีผลกระทบในอนาคต เฮ็ดแล้วมันได้หั่น มันหมดหั่น แล้ว มันจะบ่มีผลตามหลังมา จะบ่มีผลติดตัวไป ก็คือกรรมดีอันนี้ บ่เดือดร้อนตัวเอง ผู้อื่นเนาะ บ่ได้เบียดเบียนผู้อื่นเนาะ แล้วก็บ่ได้เบียดเจ้าของเนาะ อันนี้ก็ผลของกรรมเนาะ กายกรรม วจีกรรม มโนกรรม ว่ากันไป ก็ใจเป็นนาย กายเป็นบ่าวนะเพิ่นว่า ใจเป็นประธาน ก็สิขอ พอประมาณนั้นนะ จั่งลมกันใหม่ ก็มื้อนี้ก็วันที่ 4 เนาะ มื้อนี้บ่ วันที่ 4 พฤษภาเนี่ย พอยังไง วันที่ 4 พฤษภา มื้อนี้หลวงพี่จะเดินทางกลับไปบ้านยามพ่อยามแม่ ก็สิขออำลาพระจารย์ยามพ่อยามแม่ เดี๋ยวหลังจากถึงบ้านหลวงพี่จะถ่ายคลิปกับโยมพ่อโยมแม่โยมยายอยู่เนาะ ถ่ายให้โยมพ่อโยมแม่พี่ๆทุกท่านที่ติดตาม ให้ก็ฝากติดตามเลยเนาะ ฝากให้ติดตามเลยเด้อ โยมพ่อ คันบ่ติดตามก็บ่ฮู้ว่าสิลงคลิปอิหยัง ก็บ่ฮู้ว่าสิถ่ายจั่งใด๋ขนาด คันบ่มีคนเบิ่ง บ่มีคนติดตามนะ แม่น บ่มีกำลังใจเนาะ คนนั้นเนาะ แม่น บ่มีกำลังใจสิถ่ายประมาณนี้ พ่อแม่ เอา ก็ขอเจริญพร ส ริญสุขเจริญพร อยู่ดีมีแฮงทุกท่านทุกคนเด้อ อยู่เย็นเป็นสุข สาธุ